ఏసయ్యా ఏసయ్యా మొడుకోనానయ్యా ఏసయ్యో ఏసయ్యో దండాకో అందరికి ఏసు దేవుటి బెదిరితే వందనాకు నేంటే దేవుటి వాగ్దానం దేవుటే సేవకుడు తినత్త నిమ్మ ఈటిని దూరం వాటవాలి నీతి తిని భక్తి తిని విశ్వాస తిని ప్రేమ తిని ఓర్పిని నెమ్మది తిని సంపాదించుకుండటానికి ప్రయాసపరచవాలి. 1 తిమోతి పుస్తకము 6వ అధ్యాయము 11వ వచనము. ప్రార్థన. యేసయ్యా తండ్రి మీకు వందనాకు. నేను నీ పిల్లని కుటుంబకి జ్ఞాపకం తుంకున్నయ్యా. మరి నేను నమ్మి నడతని మాకు కొన్ని తుంగొద్దింజొరే కొన్ని తుంగటింజొరే నిಮಗೆ అచ్చని తుంగ ఇంజొర కెత్త వాటిని తుంగటందుకి నీ పిల్లంకి జ్ఞానమీసి చక్కటి ఆలోచనకి ఈశ్వరే ఓరు కుటుంబకిని నీ ప్రేమ తిని సాత్విక తిని నిమ్మ నిలిపి మున్నెడికి నడిపేసింజొరే నీ శంక నీతి శంక ప్రయాసపరిచి భక్తి తుంగని భాగ్యతి నియమింజొరే. ఈ మాట అంతా ఏసై పెద్దెత్తే తలపురమినం తండ్రి. ఆమెన్.